눌렀어요. 1동으로 가는 배관, 1동 배관, 2동으로 가는 배관, 예? 이런 게 있다고요. 그럼 3가로 가는 배관, 예? 그럼 여기서 이렇게 이어져 가지고 이렇게 지하 3층까지, 예? 그 기계실에서 펌프가 밀어준다고. 응? 근데 이 펌프가 5대가 있어. 응? 이게 충압 펌프야. 충압 펌프가 이렇게 밀어줘야 돼. 15kg짜리가 있는데. 이건 75kg짜리. 응? 밀어줘야 돼. 펌프가 이제 밀어줘야 되는데, 얘가 대전기가 가전류가 흐르면 떨어져. 그러면 여기 물을 못 밀어주겠죠? 그러면 그 압력계에서 1이라는 데가 있고, 여기가 0.5라는 데가 있어. 그럼 여기서 이 펌프가 돌 때 0.5일 때 돌고 1일 때 멈춰야 되는데, 얘가 충압 펌프가 물이 빠지는데 안 돌면은 여기서 떨어져 버린다고. 떨어져서 또 물이 빠지면 이 정도 오면은 어떤 현상이 나냐면은 얘가 돌아버려. 큰 게. 그래서 과부하 걸린다고, 여기. 과부하. 응? 어디 가세요? 701호요. 왜 끊어? 끊고 문을 안 열어줘. 예? 정신 좀 차려요. 여기 있잖아, 사람, 그냥. 정신 좀 차려, 뭔 일을 해도. 네. 701호요. 이걸 열 땐 요걸 눌러야지, 종료를 누르면 안 돼. 껐죠? 1차적으로. 껐어요. 예? 안 끄고 계속 있으면, 다른 것 같아서 다 들어갔네. 그래서 여기 들어가면 여기 세팅값은, 예? 여기 세팅값도 있을 거 아니야. 여기 1을 가르쳐야 되는데, 여기가, 이 펌프가 돌면은, 여기 세팅값이 올라가 버린다고. 1.5라든가. 그게 압이 세면은, 여기 스프링클러가 압이 세게 걸리면 터져버려. 예? 얘가 돌아가면은, 예? 가동되면은. 근데 문제는 얘가 충압이 계속